అనుకోవాలా బాత్రూమ్ లో నాకు అర్థం కాదు గాలి తప్ప ఏం వస్తలేదు మీ పిత్తల కాడికి మ్యూజిక్ ఏం తింటున్నావు అక్కడుంది మావా రొట్టె తింటున్నావా ఎవరు లేరా ఇంట్లో ఎవరు అక్క ఉండే కదా ఇంట్లో అక్కర్లేదు అక్క లేకపోతే నీళ్ళకి పోయిందంటుంది కానీ ఏంది పాలకూరనా తోరకూరనది పాలకూర తినలేవని పొద్దునండి పొద్దున ఈ దరిద్ర ఫేస్ చూశాను ఏం జరుగుద్దో ఏమిటో రాత్రిదే ఎక్కువ నాకు రాత్రి ఎక్కువ అయితే మరి పాలకూర వేసి చురుకు నిద్ర పోలే రాత్రి నుంచి నేను ఏంటికోతావు నిద్ర ఎక్కువ తక్కువ తిన్నా అదే కడుపులో కొంచెం అట్ట ఎలుకలు పరిగెత్తు ఎందుకు పరిగెత్తావు ఎలుకలు తింటుండ ఏంద్రా ఏదామా తినామా ఈ టైంలో నన్ను ఇరిటేట్ చేయకు ఏంద్రా పిలుతున్నావురా ఎవరు వాసన వస్తుంది నీవే పిలుతున్నావు దేనా వచ్చిందా అయ్యో అయ్యో मस्त शेड्स ఉన్నారా నీలో కమలాసన్ ఎట్లా తినాలి నేను నోరుతో తింటే పిలుతుంటే వాసన వస్తుంది ఎట్లా తిన్నాను అరే ఏం తినా కడుపులో వస్తుంది అరే ఆడ కోళ్ళు కుక్కలు ఉన్నాయంటే వీడికి వస్తే వీడు నీతోటి కడుపున చెప్తే కదా కడుపున వస్తుంది బయటకో ఏం పోలమ్మా ఆల్రెడీ బయటకు 13 సార్లు ఈయన వాస్తు బాగుంది మాట్లాడుతున్నావురా నరాలు కట్ అయిపోయింది వాస్తు బాగుంటే వాళ్ళకి పిత్తుకుంటుంటావా తిన్నామమ్మ ఏడికి అరే ఏందిరా పిత్తివి మళ్ళా ఏనామమ్మా పిత్తినవురా ఎప్పుడు విత్తలేను ఇట్లా ఎప్పుడైతే విట్టినా నేను ఎంత వచ్చినా బయటకు వెళ్ళిపోయినా మనుషులు ఇట్లా తింటున్నారు అనుకుంటా ఏడుకు నేను వెళ్ళరా వాసన వస్తుంది ఏడొస్తున్నామా వాసన వస్తుంది నేను వెళ్ళా వాసన వాసన బాగా వస్తుంది నాకు నీకు రాదురా వాసన నువ్వు విత్తుకుంటావు వీడు బయటికి వెళ్ళిపోవంటే బాత్రూమ్ పోరా బాత్రూమ్ అని వచ్చిందా పో ఆల్రెడీ 13 సార్లు అమ్మమ్మ 13 సార్లు వస్తే ఇప్పుడు ఒకసారి పో పిత్తని ఎట్లా తినాలిరా ఎట్లా తినాలని వాసన వస్తుంది వాసన చూసి తిను నువ్వు తింటే చూడు వాసన కంపు వాసన పడుతుంది ఏడొస్తుంది ఆగైందా ప్రతిదానికి ఓవర్ ఎక్స్ప్రెషన్ అరే ఈడ వచ్చి తానే తిన్నావంటే వీందోట అయింది నాకు పిల్ల ఎక్కడ పోయిందో నీళ్ళ పోయింది ఇప్పుడే నాలైతేమమ్మా నువ్వు అలా కాకుండా బయటకో మళ్ళీ చూడు వీడు నీళ్ళ తానిస్తావా లేదా పిత్తుకుంటా ఇరదా కదా నీళ్ళు పిత్తుతుంటా నీళ్ళు కాబట్టి పిత్తపడుతుంది నేను తాగలేనా నేను వస్తావా నీళ్ళు కూడా నేను వల్లా వద్దు నాకు పిత్తుతుంటే వాసన వస్తుంటే ఏం తిందావు ఏడ వాసన వస్తుందమ్మా వస్తుంది అంటే వస్తలేదు అటవు తాగమ్మా నేను వెళ్ళరా ఏడుకుండా కొడుక నేను వెళ్ళా పో నేను పిత్తులు రాదు నేను ఏం విత్తున్నావు పిత్తులు విత్తున్నావు సేమ్ మీ మామూలు విత్తున్నావు నీ సినిమా మామూలు ఎట్లా విత్తాడు పర్రా వాళ్ళని చెప్తున్నాడు పిల్లలు ఏడు విత్తాడు నీవంటే విత్తున్నావు నేచర్ అది మామూలు చెప్తా కూడా విన్నాడు ఏం చేస్తామా ఎవరైనా పిత్తులు ఆపుతారా ఏమన్నంటే పిత్తులు ఆపుతారా ఎవరైనా పిత్తులు ఆపుతారా ఆపుకోకుండా బయటకు వెళ్ళిపో నువ్వు బయటకు పోతే నాకు ఇక్కడ వాస్తు బాగుంది అంత చూడు మళ్ళా ఎక్కడ వెళ్ళామంటే నేను పోనీరా ఈయన వాస్తు బాగుంది బయటకు వెళ్ళు ఈయన వాస్తు బాగుంది ఏం ఫీల్ ఉండదు మామయ్య నీ బాత్రూమ్ చెప్పు మన 14 సార్లు మళ్ళీ ఏం చేస్తావు వచ్చినప్పుడు పోవాలి అనుకోవాలా బాత్రూమ్ లో నాకు అర్థం కాదు డాక్టర్ అనుకో
డాక్టర్ తను పోతే దొడ్డుకి తక్కువ గోలు ఇస్తాడు, పితులు తక్కువ గోలు ఎవరు వేయలేదు. అన్నిటికి పెట్టుకుంటాడు వాడు. నా పితులు వస్తాను నాకు డాక్టర్ చెప్పు. చెప్పినా చెప్తే ఏమన్నాడు? తట్టుకోలేక నీకు పంపించింది పోరా. తట్టుకోలేక కంటే మా ఈడెవరు భరిస్తారు. ఈ పిత్తులు బయట కూర్చొని పిత్తుపో. ఎట్లా పిత్తున్నాడు? బయటికి వెళ్ళరా. తినేది అయిపోయింది. తినేది అయిపోయింది. తినాలంటే తినేది అయిపోయింది అంటావు. తిన్నాము లేకుండా కొడుకో, బయటకు కావులో ముండా కొడుకో. మీ మామూలు కూడా మీ మామూలు అంటే చేస్తాడు. ఆ మామ వాడి తినని నన్ను నేను తినాను, వాసన పడుతుంది నాకు. అరే నువ్వు తిను, నేను ఎక్సర్సైజ్ చేస్తా. నేను ఎక్సర్సైజ్ చేయకు. బయట ఏం చేస్తున్నా కూడా ఎక్సర్సైజ్ చేస్తాను నా హ్యాండ్స్లో కూర్చొని. నమ్మేద్దరా బాబు. అమ్మా అక్కడ పోయి తిట్టుకోరా. గాడిగాడు, అవులగాడు, లుచ్చగాడు. అమ్మా పోలే అక్కడ బయటకు తిట్టుకో. అమ్మా అమ్మా ఎక్కడికి రాలే మీ పిత్తల కాడికి కరాయి కరా అని పిలుస్తున్నాడు పిల్లగాడు. ఏమైనా అని అమ్మని పిస్తారా? తింటుంటే ఏంటి వేటు ఆ నీళ్ళు తాగని పోతే నీళ్ళు ఎట్లాగమే, ఇది ఎట్లాగమే. నా కడుపు ఆకలి కాబట్టి ఏదన్నా సలవు లేకపో. ఏంది చెప్పు? నీకు ఎప్పుడు పిత్తలే? పిత్తుతే నేను బయటికి వెళ్ళిపోయినా. ఎవరు తింటున్నారు నాయన? పిత్తుతే వాళ్ళు తినరు వాడి. అది కాదమ్మా. మళ్ళీ అది కాదమ్మమ్మ అంటాడు. బాత్రూంకి అయినా బాత్రూమ్ కొని మళ్ళీ పిత్తులు ఎందుకు వస్తాయి? మాకు రావు, మేము పోతాం. అడు గాలి తప్ప ఏం వస్తలేదు. గాలి తప్ప ఏం రాకపోతే గాలి డాక్టర్ అదే గాలి ఆడేందుకు అని ఈడ ఇట్లా అవుతుంది. ఏం చేస్తా మాకు తెలియదు. 2 వీక్తా చెంపకెట్టేస్తున్నారు. మాకు నిలుగుతున్నావు. ఎక్కడ నిలిగితే చెంప బాగుంటుంది. చెప్పకో తట్టు చేస్తున్నావు, నాటకాలు చెబుతున్నావు. అది కుక్క ఉంది, ఫస్ట్ చూడాడా. కుక్క ఉంది, ఉంటే ఏం చేయాలి? ఒక సైడ్ చూడు ప్లీజ్ ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. ఏది అవర్ ఛానల్ సబ్స్క్రైబ్ అమ్మా. ఏ ఛానల్ పెట్టినావా? చెప్తేగా ఛానల్ పెట్టినా. ఏ ఛానల్ ఎవరు పెట్టినావు? తీసే ఛానల్ ఎవరు పెట్టాలో నేను నాకు లేదనుకుంటా. ఛానల్ ఎందుకు పెట్టినవురా? నీకు దొరకదు. ఏం దొరకదు? తీసే కెమెరా ఫస్ట్. ఎవరు తీసేయి? కెమెరా తీసేయరా. నన్ను నగ్గనుకుంటే ఏ ఊళ్ళో పెట్టినావురా కెమెరా? నువ్వు ఏ సైడ్ పెట్టినావు? ఏ మూలలో పెట్టినావురా? నేను టీవీ పెడితే టీవీ బంద్ చేయించినా మళ్ళీ కెమెరా పెట్టినా అంటున్నావు. కెమెరా. Hi guys, please subscribe to this channel.